하하하하하 아니 근데 뭐 이렇게 외면 이렇게 할 줄 없잖아 이렇게 하면 이렇게 뒤로 빠져버려 이렇게 하다가 네 액션 선비님의 진심을 알고 싶습니다 내 하룻밤 우는 지정쯤은 마다할 생각이 없다만 그리 모질게 말씀 안 하셔도 성빈님 마음 충분히 알겠습니다 상빈님의 진심이 상빈님의 진심이 알고 싶습니다 상빈님의 진심이 일어나면 상빈님의 진심이 상빈님의 진심이 이거 맞지? 옷이랑 가게 한 번 틀어줘. 태워다니는 게 보이긴 해. 이제 한 거. 나 먼저 빼고. 액션! 손목이 아픕니다. 돌아가라. 네 마음 따위 들어줄만큼은 손에 항도하지 않다. 고맙습니다. 미쳐버리겠니 진짜? 어디서 좀 해볼까요? 고맙습니다.